కథ పేరు కుందేలు తెలివి. ఒక క్రూరమైన సింహం ఎక్కువగా వేటాడుతూ జంతువులను భయపెడుతుంది. జంతువులు ప్రతిరోజు ఒక జంతువును సింహానికి అర్పించాలని నిర్ణయిస్తాయి. ఒకరోజు ఒక తెలివైన కుందేలు సింహం దగ్గరకు వెళ్లాల్సి వస్తుంది. కుందేలు ఆలస్యంగా రాగానే సింహం గర్జిస్తూ ఆలస్యానికి కారణం అడుగుతుంది. కుందేలు ఇంకో సింహం తనను అడ్డుకున్నదని, అదే నిజమైన రాజని చెప్పింది. సింహం ఆ మిగతా సింహాన్ని చూడాలని డిమాండ్ చేస్తుంది. కుందేలు సింహాన్ని ఒక లోతైన బావి దగ్గరకు తీసుకెళ్తుంది. సింహం నీటిలో తన ప్రతిబింబాన్ని చూసి, అది ఇంకో సింహం అని అనుకుంటుంది. కోపంతో సింహం బావిలోకి దూకుతుంది, కానీ మునిగిపోతుంది. జంతువులు సంబరపడతాయి, కుందేలు అందరినీ కాపాడుతుంది. ఈ కథలో నీతి: తెలివితేటలు బలం కంటే గొప్పవి.